65세 이후 이 자세로 자면 뇌가 더 빨리 늙을 수 있습니다. 65세 이후에는요, 이 자세로 자면 뇌가 더 빨리 지칠 수 있습니다. 바로 목이 꺾인 채 정면으로 눕는 자세입니다. 이 자세는 기도가 좁아져서 코골이와 수면무 호흡을 더 심하게 만들 수 있어요. 숨이 자꾸 막히면 밤새 뇌와 심장에 산소가 충분히 가지 못해서 아침에 두통, 피로, 멍함이 남을 수 있습니다. 화면 2번 톡톡. 그리고 구독으로 건강 지키세요. 조금이라도 줄이려면 베개를 너무 높이지 말고 가능하면 옆으로 살짝 돌아 누워서 자보세요. 또 턱을 가슴 쪽으로 과하게 붙이지 말고 목이 곧게 펴지게 받쳐주는 게 좋습니다. 오늘 밤 잠자리에 들 때 목이 꺾여 있지는 않은지 한 번만 더 확인해 보세요.